লাভ চাই না লস চাই? জোরে বলতে হবে। সবাই লাভের পক্ষে। কারা? যে বুঝে না সেও। লাভের পক্ষে সবাই, যে বুঝে না সেও, যার বিবেকে ধরে না সেও লাভ চায়। এই কথায় কোনো সুস্থ মানুষের দ্বিমত নাই। একটু জোরে বলতে হবে। তাহলে সবাই আমরা সিদ্ধান্ত নিয়ে নিলাম আমরা লাভ চাই। এবার লাভটা প্রধানত দুই প্রকার, একটা ক্ষণস্থায়ী, একটা চিরস্থায়ী। এক লাভ হচ্ছে ক্ষণস্থায়ী, এক লাভ হচ্ছে চিরস্থায়ী। বুদ্ধিমান কারা? যারা চিরস্থায়ীটা নিবে। বুদ্ধিমান কারা? যারা চিরস্থায়ীটা নিবে। কারণ তারা জানে চিরস্থায়ী যে গ্রহণ করবে, সে ক্ষণস্থায়ীটাও পাবে। সুবহানাল্লাহ, জোরে বলতে হবে। চিরস্থায়ীটা যে গ্রহণ করবে, সে ক্ষণস্থায়ী থেকে বঞ্চিত হবে না। কারণ যেখান থেকে সুখ আসে, ওইটা হচ্ছে রবের দরবার। আর রব্বে করিম সমস্ত বান্দাদেরকে সেই সুখের নিদর্শন শিখিয়ে দিয়েছেন একটি আয়াতের দোয়ার মাধ্যমে, ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة، ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار। একটু জোরে বলেন না। ক্ষণস্থায়ী কোথায়? পৃথিবী। চিরস্থায়ী কোথায়? পরকাল। আল্লাহ শিখাই দিয়েছেন এমন একটা দোয়া, যেখানে ক্ষণস্থায়ীরও কথা আছে, চিরস্থায়ীরও কথা আছে। আর একটু জোরে বলেন না। মনে রাখবেন, আমাদের মতো গাধারা এক ভাগ পায়, সত্যিকার বুদ্ধিমানরা ডবল ভাগ পায়। সুবহানাল্লাহ, জোরে বলেন। আমাদের মতো গাধারা এক ভাগ পাইয়া খুশি। আমরা অল্প সময়ের মধ্যে খুশি হয়ে যাওয়াকে পছন্দ করি, চিরস্থায়ীটাকে হারিয়ে ফেলি। তাই তো আমরা 2 মিনিটের আনন্দ খোঁজার জন্য বিভিন্ন নেশার জগতে মত্ত হয়ে যাচ্ছি, হারাম কাজে মত্ত হয়ে যাচ্ছি, ওই 2 মিনিটের আনন্দটা পাওয়ার জন্য। আর যারা সত্যিকার বুদ্ধিমান, তারা সেই 2 মিনিটের চাওয়াকে, চাহিদাকে মনের মধ্যে কোরবানি করে দিয়ে ওই চিরস্থায়ী জান্নাতের সুখের জন্য অপেক্ষা করতে থাকে। সুবহানাল্লাহ। এবার বলেন, আমরা কি লাভ চাই না লস চাই? আচ্ছা, লাভ কারা পায়? যারা বুদ্ধিমান। আর যারা লস থাকে, তারা কি? গাধা। জোরে বলেন, আমরা কোনটা হতে চাই, গাধা না বুদ্ধিমান? জোরে বলেন, আরে জোরে। আমরা বুদ্ধিমান হতে চাই, আমরা লাভে থাকতে চাই, আমরা লসের ধারে কাছেও যেতে চাই না। এই কথায় কোনো মানুষের দ্বিমত থাকতে পারে? যে যে দলই করুক না কেন, সবাই কিন্তু এই কথায় একমত। ঠিক কিনা ভাইয়েরা, একটু বলেন। এবার আসুন, আমার কথা শুনে কষ্ট নিচ্ছেন না তো আপনারা? আমি একটু পাগল টাইপের মানুষ তো, পাগলামিটা বেশি করি। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة। শিখাচ্ছেন কে? জোরে বলেন না। এই আয়াতটা, এই দোয়াটা আমরা কম বেশি সবাই জানি, হয়তো সময়ের অভাবে গভীরতায় যাওয়ার সময় পাই নাই। কিন্তু আল্লাহ এমন চমৎকার একটা দোয়া শিখাই দিয়েছেন, ওই দোয়ার মধ্যে যেন সমস্ত কিছুর চাবি আল্লাহ নিজে রেখে দিয়েছেন। আরেকটু জোরে বলেন। এবার বলেন, দুনিয়ার মধ্যে ভালো খারাপ দুইটা আছে না নাই? পজিটিভ নেগেটিভ আছে না নাই? জোরে বলতে হবে। কল্যাণ অকল্যাণ আছে না নাই? জোরে বলেন। পরকালের মধ্যেও পজিটিভ নেগেটিভ আছে না নাই? শান্তি অশান্তি আছে না নাই? জান্নাতও পরকালে, জাহান্নামও পরকালে, ইজ্জতও পরকালে, বেইজ্জতিও পরকালে। জোরে বলেন না। ক্ষমাও পরকালে, সাজাও পরকালে। তাহলে দুনোটাই পরকালে আছে না নাই? পজিটিভ নেগেটিভ আছে না নাই? দুনিয়াতেও পজিটিভ নেগেটিভ আছে না নাই? তা আমরা যারা চালাকের দলে যোগ দিতে চাই, আমরা যারা বুদ্ধিমান বলে নিজেদেরকে দাবি করি, আমরা চাই কোনটা, দুঃখ নাকি সুখ? বলে যে সবাই সুখ চাই। তাহলে সুখ পাওয়ার জন্য তো রবের দয়ার দরকার, রবের রহমত ছাড়া তো কখনো সুখ পাওয়া যায় না। এবার আয়াতটা একটু খেয়াল করেন, আল্লাহ শিখাই দিচ্ছেন, বান্দারা, আমার কাছে তোমরা এইভাবে ফরিয়াদ করো। মওলা, কিভাবে করব? রব বলে যে, রব্বানা, ও আমাদের আল্লাহ। শব্দগুলোর দিকে একটু মনোযোগ দিবেন। রব্বানা, ও আমার আল্লাহ, আমার আল্লাহ, আমার শব্দটা দেখেন, আমার আল্লাহ, আমাদের আল্লাহ। আতিনা, দয়া করে দান করো। আর একটু প্রেম দিয়ে বললে, দয়া করে ভিক্ষা দাও। মনে রাখবেন, কিছু কিছু জায়গা আছে যেখানে ভিক্ষুক হলে প্রেস্টিজ পাংচার হয়ে যায়, যেখানে মাথা নিচু করলে আর মাথা উঁচু করার সুযোগ থাকে না। জোরে জোরে বলেন না। সমাজে একবার মাথা নিচু হয়ে গেলে আর মাথা তোলার সুযোগ, বউয়ের সামনে একবার মাথা নিচু হয়ে গেলে আর তোলার সুযোগ, বন্ধুর সামনে একবার মাথা নিচু হয়ে গেলে আর বড় গলায় কথা বলার সুযোগ। পৃথিবীর সমস্ত নিয়ম এক ধারায় চলে, মাথা নিচু করলে উঠার কোনো সুযোগ নাই। বিশ্বের বুকে একটা মাত্র দরবার, রব্বে করিমের দরবার, এমন মহান দরবার, এখানে দাঁড়ানো আছে, এখানে রুকুও আছে, এখানে সিজদাও আছে, সিজদার মধ্যে কপাল ঝুঁকাই দেয়, এমন মহান দরবার। ওই দরবারে যে যত ঝুঁকতে থাকে, বিশ্বব্রহ্মাণ্ডে তার মাথা তত উঁচু হতেই থাকে। ঝুঁকেন, যদি মাথা তুলতে চান। ঝুঁকবেন কারা? ঝগড়ার দরকার নাই, এতটুকু বুঝে নেন। যদি পৃথিবীতে পরকালে মাথা উঁচু করে বাঁচার ইচ্ছা থাকে, দুনিয়াতে টাইম বাইর করে করে ঝুঁকে যান রবের দরবারে সিজদার মাধ্যমে। নিজর লাভ নিজরতুন বুঝন ফরিবো দে। ন ফইল্লে সারে কেন গরে দে? ফরছো না? ও ন মাতর কা? সারে বেশিত্তু বেশি কেন গরে দে? ফরছো না? ফরাইন হাবাই দিবো না? যেত্তে আরো ন ফরি, এত্তে সারে কি হয়? ফইল্লে বাজি বালা রেজাল্ট গইল্লে বালা চরি টরি ফাবি, আর ন অইলে রিক্সা চলাগো। অনরা এন্ডিল্লা হয় না, বাপ অক্কলে হয় না? তে কেনে মাতি মাতি হন না, সিডেঙ্গে তাইলে মাইত্তুন। আর যদি সিডেঙ্গের বাইরে তাহন, তইলে বাজি মাতনর দরহার নাই। নইলে রিক্সা চলাগো, বাপ অক্কলে হঅ দে। ঠেলা গাড়ি চলাগো, গ্যারেজত হাম শিখগো। হয় না, আর এইল্লা হয় না, হয় না? হাবাই ন দে। নিজর বালা যে বুঝে, ইতাত্তুন দুরন ফরে। ওই সিডেঙ্গে এক্কান হতা আছে, যার ফেডত ভুক আছে, দুরন ফরে দে ইতাত্তুন। মাতন না বাজি। যার ফেডত ভুক আছে, ইতাত্তুন দুরন ফরে দে। ইতে দুইল্লে তই আল্লাহ ভাতর ব্যবস্থা গরি দে দে, হন না ঠিক কি না? ওই আঁরা ইবে সিডেঙ্গে ভাষাত কি হয়? হাঁদিলে ফোয়া। আমারে মা তিন চাইরজন আছে সিডেঙ্গে, আর গুন মানে বাইরের ফাল্লা চাই। হাঁদিলে ফোয়া, হাঁদিলে ফোয়া। আর যদি ভুক লাগে, এরাও ন হাঁদে, মা কি আর বুঝেন না? এতাল্লাই হাঁদিলে তুই দুধ ফাইবেন দে। হাঁদিলে দুধ ফাইবেন দে, হাঁদিলে দুধ ফাইবেন দে। এতাল্লাই আঁর যুবক ভাই অক্কলরে হইদ্দি, ফরালেহা এক্কান কঠিন অই গিয়ে এহন। এহন ফরালেহার সিস্টেম ইন কঠিন, ইন আঁরাও বুঝির। অনরাত্তুন বলে কি ইটিসি না পিটিসি উগ্গা আছে, ইবে কি হঅ দে? যুবক অক্কলে ন মাতে। ইন হঅ নাই, আঁরা বুঝির না বাজি, ইন কি? আইসিটি ন? ইবে বলে বেশি কঠিন সাবজেক্ট, ইন আঁরার আমলত ন আছিল। সময় ফাল্ডার, বইও ফাল্ডার। আছে না? হষ্ট অইলেও ভাই, এক্কানা লাগি থাইক্কুন। আল্লাহর হাছে সাহায্য তোয়াইয়ুন। তাও আল্লাহ সহজ গরি দিবো, ডঁর গরি হন সুবহানাল্লাহ। অনরা এক্কানা হষ্ট গরি ওই হনো প্রকার আওয়াজ ছাড়া এক্কানা বইতো মন চাইলে বই যন, থিয়াইতো মন চাইলে থিয়াই যন। হারন এক একজনর উনিবার স্টাইল এক এক ডইল্যা। হদুনে আইন ন ফারিবো they in মাহফিল কমিটি জানে, এতাল্লাই এক্কানা মাইক লাগাই দিয়ে দে। ওয়া, মরা মানুষ তাইলে ন মাইত্তো চাও ভাই, জিন্দা তাইলে একবার হঅ মারহাবা। আঁর আওয়াজ কি উনা যার না? ইয়া ডরে হই ফেলে দে মারহাবা, হদ্দে আবার আওয়াজ ন গইল্লে আজরাইলে যদি আঁরে লই যাইবো আবার এতাল্লাই। একবার জোরে হন মারহাবা। আঁর হতা কি বুঝা যার না বদ্দা? এবার এক্কানা খেয়াল গরিবেন। রব্বানা আতিনা। আল্লাহ, আঁরে এক্কানা ভিক্ষা দঅ না। আল্লাহর দরবার ভিক্ষুক অইতে কি প্রেস্টিজ পামচার অই যাইবো না হনো? আঁরা কি ভিক্ষুক হন না, আঁরা কি? হার দরবারর? আল্লাহর দরবারর। আঁরা কি? তো ভিক্ষুকে তো ভিক্ষুকর মতো চাদে, ও আল্লাহ কে দঅ না। এবার আল্লায় ফুছার গরের, ও বান্দা, কি চস? তই অনে হই দিবেন দে, في الدنيا حسنة وفي الآخرة حسنة. দইন না হন, দইন না হন, আরো জোরে হন, দইন না হন। আঁরা যেত্তে দইন ন অই, লইন্নাত্তুন নিজর বুদ্ধি গরি হন ফরে। কিন্তু আল্লাহ ইবা এন উগ্গা দইন্যা, দিতো চাইবে, দিতে রাজি অইবে, দোয়াও শিখাই দের দে, স্টাইলও শিখাই দের দে ইবা। আল্লাহ, আল্লাহ, যদি এক্কানা বুঝাইত ফাইত্তাম আঁই। আঁরাত্তুন যেত্তে চাই, যে চাই ইতাত্তুন আঁরা খুশি গরি হন ফরিবো, প্ল্যানিং বেগ্গিন ইতাত্তু গরন ফরিবো দে। কেনে হইলে খুশি অইবো, কেনে হইলে খুশি অইবো, কি দিলে খুশি অইবো, কি দিলে খুশি, প্ল্যানিং ইতে গরিবো দে। আঁই হনো শিখাই দিয়ুম না? অনে হনো আঁরে শিখাই দিবেন না? কিন্তু আল্লাহ চন কেন দয়াবান, দিবো দে ইবা, শিখাই দের দে ইবা। তার মানে কি হইত ফারন নি? ও বান্দা, আঁর ভান্ডারত কমতি নাই, আর আঁই দিতে প্রস্তুত। যেহেতু আঁই দেনেওয়ালা, নিয়ম বানাই, নিয়ম তো ভাঙ্গিত ফাইত্তাম ন, এতল্লাই আঁই তোরারে ফাইবার লাই কৌশল ইন বেগ্গিন শিখাই দির দে। আঁই আল্লাহ চাইদ্দি কেউ হালি আতে ন যা। আঁই চাইদ্দি বেগ্গুন ভরা ভরা লই যা, ভরা ভরা লই যা, ভরা ভরা লই যা। রহমানর বান্দা যেত্তে আঁরা হাইল্লা যাইতাম ও ভাই? আঁরার মালিকত্তুন কি হনো কিছু হম আছে না? আঁরার মালিক কিপটা না হনো? তইলে কিপটা অনো, হমও নাই, ন ফাইতাম কা আঁরা? সুবহানাল্লাহ হন না বাজি। তইলে ন ফাইলে বুঝি লন ফরিবো দে ইবা ন দেদ্দে ন, আঁরা লই ন জানিদ্দি। এক্কানা এই জিনিসসান বুঝিবার চেষ্টা গরন। ইবা ন দেদ্দে ন, ইবা দিত ন ফারে ন, আঁরা লই ন জানিদ্দি, আঁরা চাইত ন জানিদ্দি। দোষ ইয়ান। আচ্ছা, ফাঁচজনে হর আর গুনে ন হর। দোষ ইয়ান, দোষ ইয়ান, দোষ ইয়ান। দইন্যা ঠিক আছে, লইন্যা ঠিক নাই। ঠিক আছে না বাজি? আজিয়ত্তুন যদি এই ফইজ্জন্ত হনো মনর চাওয়া যদি ফুরন ন অই তাহে, মনে মনে হইবেন দে বাজি ভেজাল ইয়ান আঁর ভিতরে। আঁই গরিত ন জানি দে ইবারে খুশি। এতল্লাই ন ফাই দে। হারন আঁর দেনেওয়ালা ইবা এন দয়াবান। ফেরাউনর মতো বাটফাররে উদ্দো রাজত্ব দিয়ে দে না ওয়া? নমরুদর মতো বাটফাররে ফইজ্জন্ত রাজত্ব দিয়ে দে না? সাজ্জাদর মতো বাটফাররে ফইজ্জন্ত রাজত্ব দিয়ে দে না? আবু জাহিলর মতো বাটফাররে ফইজ্জন্ত রাজত্ব দিয়ে দে না? ইবা দিতে রাজি। শুধু আঁরা লইত ন জানি, নত রাইত ন জানি। আঁর হতা কি হনো হষ্ট ফাইয়্যন না? হষ্ট ফাইলে I am sorry. তারফরও হইয়ুম দে ভাই, হাইল্লা আতে ন যাইয়ো। ভরি ফেলো। গাইল দিলে আঁরে দিয়ো, সমস্যা নাই। তারফরও তোঁয়ার লাকি চিপা ভরি ফেলো ভাই। হারন তোঁয়ার লাকি চিপা ভইল্লে আঁইও কিছু পার্সেন্টেজ ফাইয়ুম। সুবহানাল্লাহ দো ন হঅ দে। আঁত্তুন এক্কানা সন্দেহ লাগের, এন্ডে রাজইন্যা মানুষ হম আছে। হারন রাজইন্যা মানুষর এক্কানা স্পিড বেশি তো। কিন্তু আজীবন উনি আইস্যি। তো সুবহানাল্লাহর স্পিড ইবা হন্ডে তাই ন, তোয়াই ন ফারি। সে মেড ইন রাজইন্যা অক্কল একবার হন সো সুবহানাল্লাহ। ইয়া ভোটার আইডি কার্ডর নাম নাই দে, উনুদ্দি নাম ঢুকাই ফেলি দে। আর এক্কানা জোরে হন সুবহানাল্লাহ। ইয়া দোয়া ইবা শিখাই দেদ্দে হনে বদ্দা? আল্লায়, আল্লায় হদ্দে আঁর হাছে এন গরি চা, আল্লাহ কেন গরি চাইতাম? ربنا آتنا. আল্লাহ দঅ না। আল্লাহ হদ্দে কি লতি? في الدنيا, দুনিয়া দঅ। জোরে হন, দুনিয়া দঅ, সুবহানাল্লাহ। এবার আঁরা জানি দে দুনিয়ার ভিতর পজিটিভও আছে, নেগেটিভও আছে, ভালাও আছে, হারাফও আছে, সুখও আছে, দুঃখও আছে। তো এহন যদি শুধু দুনিয়া তোয়াই, আল্লায় যদি দুনিয়া দি ফেলায়, এন্ডে ভালাও আইবো, হারাফও আইবো, সুখও আইবো, দুঃখ আইবো, শেষ ফইজ্জন্ত হাজনাত্তুন, ন মাতো তো। হাজনাত্তুন বাজনা বাড়ি যাইবো। তাইলে বান্দা তো এই টেকনিক ন জানে, এতল্লাই আল্লায় শিখাই দেদ্দে, ও বান্দা, শুধু দুনিয়া ন হইস, في الدنيا حسنة، حسنة হ। ও আল্লাহ, দুনিয়ার যত বালা নিয়ামত আছে, তুঁই আঁরে দান গর। আঁই বান্দা হারাবর বালা মনে গরি। আঁই বান্দা বালারে হারাব মনে গরি, আবার হারাবরে সুখ মনে গরিয়েরে 6 মাস ফেম গইজ্জিলাম। মা বাফর চেয়ারাত হালিমা হিয়েরে দাইয়েরে বিয়ে গইজ্জিলাম। আরো জোরে হন না। সুখর আশায় দাইয়েরে বিয়ে গরিয়েরে 3 মাস যাইতে ন যাইতে হাডর তলে অইন জ্বলি গেইয়ে। ও বাইজ্জে হোয়াল, গইল্লাম কি? বন্ধুরে ফোন গরি, বন্ধুরে হদ্দে, বন্ধু হদ্দে, আঁই কেন গইত্তাম, মানা তো গইজ্জিলাম তোরে। ও জোরে হ না। এবার ভাইয়রে যেত্তে ফোন গইজ্জি, ভাইয়ে হদ্দে, আঁই তো মানা গইজ্জিলাম। অমা, এদুন মানুষ মানা গইজ্জি, আঁর হানে ন ঢুকে কা? আরেকজনে হদ্দে প্রেম অন্ধ তো, এতাল্লাই হানে ন ঢুকে দে। ইয়া বালা মনে গরি যাইয়েরে ইয়া অইনত ঝাপ দি না ন দে? ইল্লে কিছু আছে না? এই যে ঝাপ দিবেল্লে প্রস্তুতি অদ্দে, অনর জানা বুতর ইল্লে কেউ এন্ডে ভিতর। আর কেন জোরে হন না। ও ভাইয়ে, ঝাপ দিবার আগে এক্কানা রিভিউ গরি চ। আরেকবার এক্কানা বিবেচনা গরি চ না, হারন জীবন একবার তো, ইয়ান লইয়েরে এক্কানা খেলা ন খেইল্লো। একবার চিন্তা গরি চ না ভাই। হয়তো আগে চিন্তা গইজ্জো দে ইয়ান এমনিতে বেগ্গিন পজিটিভ মনে অইয়ে, এহন হয়তো একবার চিন্তা গইল্লে নেগেটিভও কিছু আইত ফারে। ভাই, এক্কানা জোরে হন না। জীবন ইয়ান হার দান? ইয়ান লইয়েরে খেলা হনর হনো দরহার? আবেগ ভালোবাসার দরহার আছে, কিন্তু জীবন নষ্ট গরিয়েরে আবেগ ভালোবাসার দরহার? আল্লাহ আঁরা বেগ্গুনরে বুঝিবার তৌফিক দান গরুক। মা বাফে যেন হষ্ট ন ফায়, এক্কানা খেয়াল গরি চাইবান। আঁর যুবক যুবতী ভাই বইন অক্কলরে অনুরোধ গইল্লাম, গাইল দিলে আঁরে দিয়ো, তারফরে মা বাফরে খুশি রাইক্কো। সুবহানাল্লাহ। নিজর স্বার্থর বাইরে গেলে ভালা মানুষর হতা হারাফ লাগে। ইয়াইন হইদ্দি, হদুনে উন্দে হুঁ হুঁ গরের তো, হ্যাঁ, বউত দেক্কি। এদিন গরি ফেলাই দেনা, ডাইরেক্ট দুয়ো বিয়ে গরি ফেলাই দেনা, দেক্কি দেনা। অপেক্ষা গরো ভাই, এক মাঘে। আঁত্তুন ইয়া বোম মাইত্তো মনে হদ্দে অনরারে। ককটেল বোমা মারিয়েরে যাইতো মনে হদ্দে। এক মাঘে, এক মাঘে, আরেক্কানা জোরে হন না, এক মাঘে, মাঘ আর উগ্গা আইয়ের সাম্মদি। সিডেঙ্গা হতা আছে না নাই? এবার আল্লায় দোয়া শিখাই দেদ্দে কেনে, ربنا آتنا في الدنيا حسنة। দুনিয়ার যত ভালা ভালা আছে আল্লাহ বেগ্গিন আঁরে দ, হারাফত্তুন বাঁচাই রাহ, ভালা চিন্তা দ, হারাফ চিন্তা বাঁচাই রাহ, ভালা বন্ধু দ, হারাফ বন্ধুত্তুন বাঁচাই রাহ, ভালা অভ্যাস দ, হারাফ অভ্যাসত্তুন বাঁচাই রাহ, ভালা উগ্গা বউ দ, ভালা উগ্গা জামাই দ। দুনিয়ার বুতরে এনে বেগ্গিন আছে না? জোরে হন না, আছে না? এবার আঁরা এক্কান আগে অঙ্কর মইধ্যে কি বুঝিলাম? দুনিয়া কি চিরস্থায়ী না ক্ষণস্থায়ী? ভাই, আরেক্কানা জোরে হন না। ক্ষণস্থায়ী, কিন্তু আঁরার আসল জীবন হন্ডে? পরকালে চিরস্থায়ী। আল্লায় সন হত সুন্দর গরি হদ্দে, في الدنيا حسنة হইয়েরে শেষ গরি ন দে। এবার আল্লায় হদ্দে, وفي الآخرة حسنة। জোরে হন না বাজি। ইনো তো উগ্গা মজার বিষয় আছে। এক্কানা মনোযোগ লাইবো অনরাত্তুন। আল্লায় দোয়া ইবা শিখাদ্দে হনে? যত উলামায়ে কেরাম, হাফেজ অক্কল, আঁর বাবা দাদার বয়সী আলে উজুর অক্কল আছন, মুরব্বি অক্কল আছন, বেগ্গুনর দোয়ারে আঁই অদম মাথার উদ্দো ছাদ বানাই, আঁর যুবক ভাই অক্কলর আওয়াজরে আঁই শক্তি বানাইয়েরে সামনে আগানোর চেষ্টা গরির। وما توفيقي إلا بالله। আল্লায় হদ্দে কি? في الدنيا حسنة। সুবহানাল্লাহ হন না। তইলে ক্ষণস্থায়ীর হতা আইস্যে না ন আইয়ে? আঁরাত্তুন দুনিয়াও দরহার আছে না নাই? আল্লার হাছে আল্লাহ দোয়া শিখাই দেদ্দে, দুনিয়া ন লতি কা? আঁই আল্লাহ দুনিয়া তোরাল্লা বানাই দি ন না, তোরা দুনিয়াও লন ফরিবো, আখিরাতও লন ফরিবো। আঁই বানাই দি, আঁর বন্দা অক্কল ন লইতো কা? ঠিক না বেঠিক হন না বাজি? এবার ফরর অংশ কত চমৎকার হইয়ে আল্লাহ সন, وفي الآخرة حسنة। সুবহানাল্লাহ হন না। وفي القبر ন হয়। وفي الحشر ন হয়। وفي الميزان ন হয়। সুবহানাল্লাহ হন না বাজি। وفي الپل صراط ন হয়। হারন কবর আলাদা, মিজান আলাদা, ফুলসিরাত আলাদা, হাশর আলাদা, জান্নাত আলাদা, জাহান্নাম আলাদা। আল্লাহ এন উগ্গা শব্দ হইয়ে দে বান্দার টাইম বাঁচাই ফেলাইয়ে, আলাদা আলাদা হঅন ন ফরের। আল্লাহ হদ্দে, ও বান্দা, ইল্লে গরি হঅ, ওয়া ফিল আখিরাতি হাসানাতাও, ও আল্লাহ, ফরকালে যেদিন ভালা আছে, বেগ্গিন আঁরে দান গরো। তার মানে কবরর ভালাই দান গরো, মিজানর ভালাই দান গরো, ফুলসিরাতর ভালাই দান গরো, হাশরর ভালাই দান গরো, জান্নাতর ভালাই দান গরো। ডঁর গরি হন সুবহান। শব্দ হউয়া। ওই আঁরা বাজারত বই উগ্গা ফাই they all in one. আছে না? All in one মানে বই হউয়া। এনর ভুতর বাংলাও, বাংলাও, অঙ্ক, আরবি, বেগ্গিন, বই হউয়া। কিন্তু all in one. আল্লাহ শব্দ হইয়ে দে আখেরা। কবর হইলে আবার হাশরর হতা আলাদা হন ফইত্তো। আল্লাহ আখেরা হইয়েরে হাসানারে সহজ গরি দি, কঠিন্নানরে নরমাল গরি দি। ডঁর গরি হন না, সুবহানাল্লাহ। এবার এক্কানা যারা যারা দোয়াও ফারন, এক্কানা আত তুলন চাই, দোয়াও যারা যারা ফারন। আচ্ছা, যারা ন ফারন, ইতারারে আল্লাহ শিখিবার তৌফিক দান গরক। এবার এই দোয়াও যারা যারা ফারন, এতদিন তো এক রহমর ফিল লইয়েরে ফইজ্জুন, আজিয়া এক্কানা মন দিয়েরে খুশি মনে এই দোয়া এক্কানা আল্লাহর হাছে গরন চাই। রব্বানা আতিনা। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. এবার হন সে, সুখ দেওয়ার মালিক হন? আঁরাত্তুন কি দুঃখ দরহার না সুখ দরহার? সুখ দিবার মালিক হন? আঁরাত্তুন কি অসম্মান দরহার না সম্মান দরহার? সম্মান দিবার মালিক হন? আঁরা কি ক্ষুধার্ত থাইকতাম চাই নাকি হাইতাম চাই? এবার হন, রিজিক দিবার মালিক হন? জ্ঞান দিবার মালিক হন? আর কেন জোরে জোরে, শক্তি দিবার মালিক হন? চোখ দিবার মালিক হন? আলো দিবার মালিক হন? হাত দিবার মালিক হন? ঠেং দিবার মালিক হন? বউ জামাই দিবার মালিক হন? এন্ডে ভুতুর সংসার দিবার মালিক হন? সংসারর ভিতর ভালোবাসা দিবার মালিক হন? ভালোবাসা দিয়েরে সুখ দিবার মালিক হন? ইজ্জত দিবার মালিক হন? ফোয়া দিবার মালিক হন? আর কেন জোরে হন না? কন্যা সন্তান দিবার মালিক হন? সন্তান দিবার মালিক হন? ব্যবসা দিবার মালিক, চরি দিবার মালিক, ব্যবসা দিবার মালিক, বিদেশ দিবার মালিক, ভিসা দিবার মালিক। এবার ইন বেগ্গিন দুনিয়াত আছে না? অনে যেত্তে হইবেন, রব্বানা আতিনা ফিদ দুনিয়া হাসানাতাও, বেগ্গিন এন্ডে ভুতুর। আরেক্কানা জোরে হইলে সুন্দর অইবো। হত চমৎকার। আজি এক্কান হতা মনত রাইবেন। ওলামায়ে কেরামর দোয়া লই এক্কান হতা হই। কোরআন ইবে পৃথিবীর সবচাইতে চমৎকার উগ্গা কিতাব। মন চাইলে হইয়ুন, আর ন মন চাইলে চুপ গরি বই থাহন, আঁই কেউরে কিছু হইতাম ন। তবে এক্কান হতা, সুবহানাল্লাহ হইলে সোয়াব আছে, আঁরার নান গুনাগারত্তুন সোয়াবর দরহার আছে। জোরে হন, আঁরার নান গুনাগারত্তুন সোয়াবর দরহার আছে। আঁর নান গুনাগার যারা আছন, ইতারা সুবহানাল্লাহ হইয়েরে সোয়াব হামাইয়ুন, আর যারা জান্নাতি অই গিয়ুন গই, ইতারা ন হইলেও চলিবো। চাই আঁর নান গুনাগার যে যে আছন, ইতারা একবার হন সুবহানাল্লাহ। পৃথিবীর বুকুত সবচাইতে স্ট্যান্ডার্ড, সবচাইতে চমৎকার, সবচাইতে অলৌকিক, সবচাইতে ওয়ান্ডারফুল উগ্গা কিতাব। ওয়া, ওয়া, ইল্লা গইল্লে তো অইতো ন। না, ইন আঁই গরিলিম, ইন আঁই গরিলিম। ইতারা মাত্র ওম দিয়ে দে না। এহন অনে যদি সরি যাইতে হন, ইবা হইবো দে মাইল্যা ফিরে ওম দিলাম আঁই, বউ বউ অইন্য জন অইতো ন। তো এনে অবু, না, আঁরা নবীর উম্মত তো, আঁরা আবার চালাক আছি, আঁরা হই না, আঁরা কে হেলা জান্নাতত যাইর, আর গুনো লই যাইয়ুম দে। জান্নাতর জাগা হম না বেশি? এনে বুঝে একজন জাগা আরেকজনরে দিলে কি হম অইবো না হন? এক্কেনা হালকা হালকা শরীর না লাড়িয়ে এক্কেনা সামনে চলিয়েন। जग में जब आए मोहम्मद, इस्लाम जिंदा हो गए। জোরে জোরে। जग में जब आए मोहम्मद, اسلام زندہ بتوں نے سب کلمہ پڑھا، کافر مسلماں ہو گئے۔ جگ میں جب آئے محمد، اسلام زندہ ہو گئے۔ اللهم صل على وعلى آل۔ চাই নবীর উম্মত অক্কল খুশি মনে একবার হই ফেলন চাই আস্তে গরি মারহাবা। উগ্গা চমৎকার কিতাবর নাম কি হইলাম? পৃথিবীর এন উগ্গা কিতাব কোরআন, school, college, varsity, মাদ্রাসা যারা ফইজ্জুন, ফইত্তে লাইগ্গুন, শ্রদ্ধার সাথে হইদ্দে, ও ভাই, অনত্তুন ডাক্তার অইতো মন চার, অন, আঁরা দোয়া গরি, আল্লাহ আঁর ভাইয়রে বইনরে ডাক্তার বানাক। অনত্তুন ইঞ্জিনিয়ার অইবার স্বপ্ন, আঁরা দোয়া গরির। যুদি আঁরা গুনাগার মানুষ, দোয়াইরে তা হাজা অইস্তো ন, তারফরে দোয়া গরির দেরি। আল্লাহ অনরে ইঞ্জিনিয়ার বানক, পাইলট বানক, অনরে ডাক্তার বানক, ডক্টর বানক, ইঞ্জিনিয়ার বানক, অনে প্রবাসী অন, যিয়ান মন চায়, আল্লাহ অনরে ইয়ান বানক। যিয়ান মন চায় ইয়ান ফরন, শুধু এক্কান অনুরোধ। মাসে একবার অইলেও ভাই, নবীর প্রেম লইয়েরে, আল্লাহর ভয় লইয়েরে, কোরআনর উগ্গা আয়াত অইলেও ফরিজ্জো। অনে এক মাসে যিন ফরিবেন, কোরআনর উগ্গা আয়াত ইয়াত্তুন 1000 গুণ বেশি। এবার অনে হইবেন দে, হুজুর, আঁই এক মাসে ফইজ্জি দে 3-4 হাজার লাইন। আর এন্ডে হইজ্জি দে কোরআনর উগ্গা আয়াত, তো 3-4 হাজার লাইন উদ্দো কোরআনর এক্কান আয়াত বরাবর, ইন তো আঁরা মুসলমান দে মানিদ্দে না। ইন বান্দার লেহা, ইন আল্লাহর কালাম, এতাল্লা মানিদ্দি। উতে তো মানতো নু। আঁরা আল্লাহ মানি দে আঁরাল্লা না বড়। আঁরা মানি দে আঁরাল্লা এক শব্দ ইবা বউত বড়। কিন্তু বেগ্গুনে তো আর আল্লাহ ন মানে। জোরে হন না বাজে, বেগ্গুনে মানে না? ইবার হাছে তো হইবো দে, ইতে হইবো দে, 4000 লাইন ইনে বেশি, এক লাইন ইবে কি? আইয়ুন। অনারার এলাকার মধ্যে স্কুল আছে না? কলেজ? প্রাইমারি শেষ গরি হন্ডে যন? High school. High school শেষ গরিয়েরে আল্লাহ দিলে কলেজে। আচ্ছা। অনারার স্কুলর মধ্যে বাংলা বই আছে না? বাংলা বইর ভুতর জীবনত হনোদিন অঙ্ক ফাইয়্যুন না? ফাইলে হাঁ হইয়ুন, ন ফাইলে না হইয়ুন। বাংলা বইর ভুতর অঙ্কর জ্ঞান আছে না? অঙ্কর ভিতরে ইংরেজির জ্ঞান, ইংরেজির ভিতরে বাংলা গ্রামার, বাংলা গ্রামারর ভিতরে আরবি গ্রামার, আরবি গ্রামারর ভিতরে সমাজবিজ্ঞান, জোরে হন না, সমাজবিজ্ঞানর ভিতরে অর্থনীতি। অর্থনীতির ভিতরে ফিজিক্স, কেমিস্ট্রির ভিতরে বায়োলজি, তইলে উগ্গোই উগ্গো, উগ্গোর ভিতর উগ্গো নাই। পৃথিবীর বুকুত উগ্গো মাত্র কিতাব কোরআনুল করিম, সমস্ত কিতাবর জ্ঞান যেন্ডে আছে, ইবার নাম কোরআন। আঁর মনে অয় ইবা আরেক্কানা জোরে অইত ফারে। পৃথিবীর বুকুত কোরআন ইবা এন উগ্গা কিতাব, যিবার ভিতরে নাই বলতে কিছু নাই, বেগ্গিনর জ্ঞান আছে। আরেক্কানা জোরে হন না। ইয়ান অইলদে কোরআনর এক্কান মোজেজা। আরেক্কান মোজেজা উনিবার চেষ্টা গরন, উলামায়ে কেরামর দোয়া লইয়েরে আঁই অধম গুনাগার হইবার চেষ্টা গরি। কেমন আছেন? কোন ভাষা? যুবক অক্কল মাতিবেন, দাদা নানার বয়সী যারা আছন চুপ গরি থাহন, হারন অনারা মাইত্তে মাইত্তে আওয়াজ দিতে দিতে হালা দাড়ি সাদা অইয়ে। এহন যুদি সুবহানাল্লাহ দ ঠিক কি না হইতো যাইয়েরে যুদি দাঁত ফরি যায়গই, আবার আঁর দাদি আঁরে ঝাঁডা দি লড়াইবো। এতল্লা চাই যুবক অক্কল যারা আছে, আঁরা তাইলে নানা দাদাত্তুন আর আওয়াজ গরম ফরিবো না। উনি তো যুবক থাকতে দাদা নানাত্তুন আওয়াজ গরম ফরিবো না। চাই আঁর যুবক ভাই অক্কল, নবীর উম্মত, আল্লাহর বান্দা অক্কল একবার হন মারহাবা। বাস, আঁরার দাদা নানারে আর চিল্লান ফইত্তো ন, ঠিক আছে না? কেমন আছেন? কোন ভাষা? How are you? كيف حالك؟ কেমন আছেন শব্দ দিয়ে শুধু কেমন আছেনই হয়। অন্য তফসিরের সুযোগ, জোরে হন, অন্য তফসিরের সুযোগ। কিন্তু কোরআন ইবা এন উগ্গা কিতাব, 2023 সালর মইধ্যে অনর এলাকাত মাইকত উইনতে লাইগ্গুন দে, وما أرسلناك إلا رحمة للعالمين-র আয়াত লইয়েরে ওয়াইজ, যেঁত্তে আঁর দাদা সুন্দর গরি হাফ প্যান্ট ফিঁদি আঁইট্টো, এত্তের যুগত উইন্নি দে আলেমত্তুন আয়াত ইবে। আরো জোরে, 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 জোরে। দাদাই যেঁত্তে ছোড আছিল, দাদার দাদা আছিল, দাদার দাদাই দাদার আমলে এত্তে এত্তের ফরিবেশে উইন্নি দে আয়াত ইবে। শত বছর ফার অই গিয়ে। এজো ইন্না আতাইনার তাফসীর শেষ গরি ন ফারি। শত বছর ফার অই গিয়ে। قد جاءكم من الله نور আয়াত ইবার তাফসীর শেষ গরা ন যায়। যত তাফসীরকার কোরআনর তাফসীর গইজ্জে, শেষ ফইজ্জন্ত লেইখতে বাধ্য অইয়্যে দে, আল্লাহ এবং রসুলেই ভালো জানে, আল্লাহ এবং রসুলেই ভালো জানে, আল্লাহ এবং রসুলেই ভালো জানে। আঁর জীবন শেষ অই যাইবো, তাফসীর শেষ অইতো ন। কোরআনর তাফসীর তো দূরর হতা, সূরার তাফসীরও সম্ভব ন। সূরার তাফসীর তো দূরর হতা, উগ্গা আয়াতর, উগ্গা শব্দর তাফসীর গরিয়েরে কামা হাক্কুহু পরিপূর্ণ গরন কিয়ামত ফইজ্জন্ত সম্ভব অইতো ন, ইবার নাম কোরআনুল করিম। আল্লাহু আকবার। ভাইয়া, কিতাব ইবার নাম কি? অনরার হষ্ট ন অইলে এক্কানা জোরে হন না, কিতাব ইবার নাম কি? আঁরার ঘরত আছে না? আছে না? এতাল্লাই এরি কোরআন ইবার উদ্দে ধুল ফরি থাইক্কে দে। না ভুল হয় বাংলাদেশ? আজিয়া মাহফিল্লান শেষ গরি এক্কানা টাইম লইয়েরে এক্কানা ঘরত যাইয়েরে, আজিয়া ন হইবেন দে, অ মা, ভাত দঅ ইয়ান ন হইয়ন। অ বউ, ভাত দঅ ইয়ান ন হইয়ন। আগে যাইয়েরে হইবেন দে, অ ওয়া, কোরআন ইবা হন্ডে চাই? কোরআন হন্ডে আছে আজি তোয়াই বাইর গরিবেন ঘরত। হনে হনে ফারিবেন আল্লাহর মহব্বতে এক্কানা আত তুলন। ফারিবেন না ইনশাআল্লাহ? এতদিন ন বুঝি দে আল্লাহ মাফ গরক। আমিনও ন হয়। দাম ন বুঝি দে রে আল্লাহ মাফ গরক। কোরআন ইবারে আঁরা সওয়াবর কিতাব বানাই ফেলাই দি মনে গইজ্জি দে, তাল্লাই রমজানল্লাই ফেলাই রাইক্কি দি। রমজান আইয়ুক না, তারপর বাইর গইজ্জুম দে রে। কোরআন ইবারে গুরুত্ব বুঝি ন ফারি দি বদ্দা। এতাল্লাই আঁরা ইবারে রমজানল্লাই রাই দি দি। আজিয়া যাইয়েরে ইনশাআল্লাহ কোরআন শরীফ বাইর গরিবেন না? ন মাতে কা? যুদি কোরআন শরীফ বাইর গরানর ফরে, যদুন কোরআন শরীফ আছে, উন বেগ্গুন ঘরত বাইর গরানর ফরে যুদি কোরআন শরীফর উদ্দি ধুল ফরা দেহন, উয়ার উয়ার আগে উগ্গা সিজদা দিবেন আল্লাহর দরবারত। ও আল্লাহ, তুঁই বড় দয়াবান। তোঁয়ার কালাম ইবে, তোঁয়ার কালাম ইবে আঁর ঘরর মইধ্যে আছে দে, শ্রেষ্ঠ কিতাব ইবে আঁরে দিয়ো দে। আঁই দাম দিত ন জানি দে, ধুল ফেলাই দি, আঁই বড় ভুল গইজ্জি। এর ফরও তো তুঁই আঁরে গজব দি ধ্বংস গরি ন দঅ। এতাল্লাই শুকরিয়া আদায় গরি সিজদা দি দি। ইয়ান ন ফাই, ইয়ান ন ফাই, ইয়ান ন ফাই, ইয়ান ন ফাই। আল্লাহ হদ্দে ন চাইতে তোরা কি দি আগে লিস্ট ইয়ান গর। মাতন না, মাতন না, মাতন না। আল্লাহ হদ্দে তুই চাইবাল্লাই চোখ ন তোয়স, আঁই দি দি চোখ। সুবহানাল্লাহ। চোখর মইধ্যে জ্যোতি আছে না? মোবাইলর দাম নির্ভর গরে দে যেদিন বিষয়, তার মধ্যে এক্কান বিষয় কি? ও যুবক অক্কল, তোঁয়ারা ন মাতিলে দাদা মাতিবো না, কেন জোরে হন? তুই চিল্লে হস ভাই কি? আর কেন জোরে হন? মোবাইল কোম্পানি বুতুর যদুন কোম্পানি আছে, এহন সবচাইতে হাই র‍্যাঙ্কিংর মইধ্যে উগ্গা কোম্পানির নাম ধরা অয়, বেগ্গুন ইবার নাম হদে। মাশাআল্লাহ। আর কেন জোরে হন না? দরহার অইলে কিডনি বেচি ফেলিম দে। ইবা লাইবো কেন? ও জোরে হন না। আবার চাই কিডনি ইবা আঁর ন, ইবা বন্ধুর, ইবা বেইচ্চুম দে। কিডনি বেচি অইলেও আইফোন লাইবো। আইফোন অইন্য সেটত্তুন আলাদা যে যে জাগাত, তার মধ্যে এক্কান জাগা অইলদে ক্যামেরা। ভাইয়া জোরে হন না। এত্তে যুন নতুন নতুন ক্যামেরা বাইর অইল, মনত আছে না? ঝাপসা ঝাপসা 2 মেগাপিক্সেল। আওয়াজ ক্লিক গরানোর ফরে ক্লিক ক্লিক গরি আওয়াজ অইতো দে উগ্গা, মনত আছে না? আঁরা এইবে চাইয়েরে খুশি অই যাইতাম। আর আজিয়া DSLR ছবি চঅনর ফরে অইতে হদ্দে, ইবা এক্কানা অস্পষ্ট অইয়্যে, ইবা এক্কানা ব্লার গর। সময়র তালে তালে বেগ্গিন ফাল্লাই গিয়ে, ঠিক না বেঠিক হঅ না? গোস্সা অইতে লাইগ্গন না হন আঁর হতাত বাজি? এক্কানা বুঝিবার চেষ্টা গরন, যত বুঝিবেন জীবন তত সহজ, যত বুঝিবেন ইসলাম তত সুন্দর। ডঁর গরি একবার হন। আরেক্কানা চিল্লাই হন না সুবহানাল্লাহ। এন্ডে বুতুরে ক্যামেরা অইলদে বেগ্গুনত্তুন স্পেশাল, যেতাল্লাই প্রায় সময় দেহা যা দে নতুন ক্যামেরা, নতুন মোবাইল আইলে ইতারা ক্যামেরার হতা আগে হয়, ইবা 12 মেগাপিক্সেল, ইবা 48 মেগাপিক্সেল, ইবা 50 মেগাপিক্সেল। পিক্সেল যত বেশি, দাম তত বেশি। এই যে ক্যামেরা যিবা দেইকতে লাইগ্গন এন্ডে, এই ক্যামেরার সাম্মদি চঅন এক্কান লেন্স আছে, এই সাম্মদি। এই লেন্সআন খুলি ফেলাইলে এই ক্যামেরা বই থাই আর হনো লাভ? জোরে হনো লাভ? লেন্সর উদ্দে নির্ভর। এই লেন্সর মইধ্যে হদ্দুর আছে? 50 আছে, 56 আছে, 58 আছে, 60 আছে, 65 আছে, হদ্দুর হদ্দুর আইস্যে, হই ন ফারি। এবার এই ক্যামেরার লেন্সে হাজ কি গরে? অনরে জিনিস্সান চোগর সামনে আনি দে। এই ক্যামেরার হারনে আঁই অদমরে এহন ইতারা দেহের কিংবা ফরবর্তীতে দেইবো দে। লেন্স ইয়ান ন থাইলে চাইবার হনো সুযোগ নাই। ওই লেন্সও আল্লাহ আঁরার চোগর মইধ্যে লেন্সর ব্যবস্থা গরি দিয়ে। এবার বিজ্ঞানী অক্কলে গবেষণা গরি চাদ্দে, মানবর চোগর লেন্স হত, লেন্স হত, লেন্স হত। দেহের দে পৃথিবীর মইধ্যে এহনো ফইয্যন্ত বিজ্ঞানী অক্কলে এদ্দুর লেন্স আবিষ্কার গরি ন ফারে। আল্লাহ ফিরি ফিরি অনর চোগত যে লেন্স দিয়ে, লেন্স ইবা হত, হদ্দে 570 মেগাপিক্সেলরত্তুনও বেশি। যেন্নে মোবাইলত আছে 48, এন্ডে আল্লাহ আঁরার চোগত দিয়ে দে 570 মেগাপিক্সেলরও বেশি। তইলে 48 মেগাপিক্সেল ওয়ালা যদি 1.5 লাখ টিঁয়া অয়, 48 মেগাপিক্সেল যদি 1.5 লাখ টিঁয়া অয়, 570 মেগাপিক্সেল ওয়ালা হদ্দুর অইত ফারে? এক টিঁয়াও লই না? জোরে হন, এক টিঁয়াও লই না? মাসে মাসে হনো কি জানি হয়, কার্ড দিয়েরে হনো ব্যালেন্স চেক গরন ফরে না, হনো নম্বর দিয়েরে এগুলো রিচার্জ গরন ফরে না। বান্দারে আল্লায় চাইবাল্লাই চোখ দিয়ে দে 570 মেগাপিক্সেলরও বেশি কিংবা সমমান। এবার বান্দায় হদ্দে, আল্লাহ, এত বড় মেগাপিক্সেল তুঁই আঁরে দিয়ো, পৃথিবীর বিজ্ঞানী তো এত আবিষ্কার এত গরি ন ফারে, অইবো না ন অইবো এদ্দুর তো হইতো ন ফারি। ও আল্লাহ, তোঁয়ারে আঁই কি দিতাম? আল্লাহ হদ্দে, তুঁই আঁরে কি দিবি? বান্দায় হদ্দে, আল্লাহ, কি দিতাম হঅ না, যিন গইল্লে এক্কানা খুশি অইবে। আল্লাহ হদ্দে, বেশি কিছু ন, তুই শুধু চাইলে আঁর হতা মনত গরিবি। ও, আঁর আল্লাহ আঁরে চাইবাল্লাই চোক্কুন দিয়ে দে, আঁর আল্লাহ আঁরে চাইবাল্লাই চোক্কুন দিয়ে দে। ভালা ভালা জিনিস্সিন চাইস নি, হারাফিনিরে এক্কানা বাদ দিস। এই এক্কান হতা রাহিস, আর যেত্তে চাবি, এত্তে সুন্দর দেবি, সুন্দর দেইলে একবার আলহামদুলিল্লাহ হইয়েরে আঁর প্রশংসা গরিস। এই এদ্দুর গইল্লে অই যাইবো গই। আর আঁরা গাধা অক্কলে এদ্দুরও ন গরির দি। এবার হন দোষ হার? ভাই, আঁই আঁরগান হইত্তো, অনরগান অনে স্বীকার গরন না, দোষ হার? ভুল হার? হমতি হার? রিজিক দিয়ে হনে? শরীলর শক্তিল্লাই হানার দরহার আছে না? রিজিক দিয়ে হনে? আল্লায় বেগ্গিন দিয়ে, আল্লাহ কি চাইয়ে? হদ্দে হাইবার আগে আঁর নাম্মান লইস, হনর ফর একবার আঁর নাম লইস, আর কিচ্ছু ন। তোর ফেট ভরগো, যা। সুবহানাল্লাহ। হৃদয়ের জানালাটা খুলে দাও না, হৃদয়ের খুলে দাও না, প্রভুর প্রেমে মন। চাই বেগ্গুনে মিল্লি এক উত্তরে ফইল্লে দে কেন লাগে এক্কান উনিবার লাই। হৃদয়ের জানালাটা না, প্রভুর প্রেমে মন, বিশ্ব মালিক যিনি আল্লাহ মহান, সৃষ্টি তার এই নিখিল জাহান। আল্লাহ আল্লাহ রবে সবই দিওয়ানা, প্রভুর প্রেমে মন দাও না বান্দা, হৃদয়ের খুলে দাও না প্রভুর। উচ্চ আওয়াজে একবার হন, মারহাবা। বান্দা, শুধু হাইবার আগে আঁর নাম্মান লইস, হাইয়েরে একবার লইস। তোর আজিয়ার বেলাত হানা দরহার ইন দি তো, তুই যদি হাম্মান গরস, তইলে আঁই ইয়ো তোর লাভ গরি দিয়ুম দে। আল্লাহ কেন? তোর ফেট ভইত্তে যেন্ডে লাগে দে তিন প্লেট। তুই বিসমিল্লাহ হইয়েরে হাইলে আঁই এক প্লেটে তিন প্লেটর হাম। আরেক্কানা জোরে হন না। মাঝে মইধ্যে অনরার এলাকার মইধ্যে 1000 মানুষরে যদি দঅত দন, হানা কি 1000 গরন না 1200? জোরে হন না। কিল্লাই, আঁর নান কিছু বেহাইয়া আছে তো, দঅত একজনরে দিলে ফাঁচজনরে চলছো না যাইগি। বুঝছো? নাই ফাল্লার কেন? ইলে কিছু আছে না? দঅত দিয়ে দে একজনরে, লই গিয়ে দে ফাঁচজন। কিন্তু নিয়ম কি? দঅত দিয়ুম দে ফাঁচজনরে, ইতে যাইবো দে চাইরজন। কিরে, আরেকজন লঅছ না? হদ্দে, না, না, আঁই একজন হমাই লই যিদ্দি, আল্লাহর আরুগ্গা বান্দা যেন হাইত্তারে। হনদিন বিনা দঅতে জন যাইতো ন, ঠিক না? আরেক্কানা জোরে হন না, ঠিক না? বিন বুলাইয়ে দঅতত যাওয়া যাবে? এনে মেজাইন্না গু হুঁশব ভাই মাত্তরে জল, হায়। যুদি হন, অনর ভাইগ্য রিজিক হমি যাইবো। এবেলা আঁরা কি লাভ চাই না লস চাই? তো লাভ চাইলে তো এই লস ইয়ান মাথাত যেত্তে ঢুক্কে অবুক যাইতেন ন, কিয়া? উইতে না ন দেহের, ইবে তো দেহের। আজিয়াত্তুন ইনশাআল্লাহ মনত থাইবো না? এনে বিয়ার গেইট এক্কান ঢুক্কি দেক্কি মাত্র সুন্দর গরি টাইটে লাগাই ঢুকি যন। জোরে হন না। আবার কিছু কিছু তো এনো আছে, বন্ধু উগ্গো টিম বানাইয়্যে, Messenger group, WhatsApp group, এই তোর এলাকাত হুন্দি বিয়া অর তুই হবর আইস, আঁর এলাকাত হুন্দি বিয়া অর আঁই হবর আইস। আগে ডাইরেক্ট ঢুকি যাইতো, এহন হদ্দে না, আগে এক্কানা খিয়াল গরিস, ইয়ান কি মুসলমানি না বিয়ার ইয়ান খিয়াল গরিস। কারণ বউত সময় মুসলমানি অনুষ্ঠানত বিয়া হই ঢুকি যাইয়েরে, শেষ পর্যন্ত দুলা চাইতো যাইয়ে দেহে দে দুলা ইবা লুঙ্গি ফরা বই থাইক্কে। তুঁই মাতো না বাজি। ইল্লা অয় না নয়, হন না? হদ্দে হন ফক্ক, হদ্দে বর ফক্ক, হদ্দে কে তোরে বরগো দেহায়, বর ইবা ছোড এক্কান লুঙ্গি ফিন্দি দিয়ে দেক্কি। ইল্লা মাঝে মধ্যে অয় না বাজি? এক হতাই অইলদি ইসলামর নিয়ম এবং আঁরাল্লাই কল্যাণ ইয়ান অইলদি বিনা দঅতে হনমিক্কে যন, হনমিক্কে হন, হইয়্যে দে ফাঁচজন লই যাইবাল্লাই, আঁরা লই যাইয়ুম দে হয়জন? আঁরা লই যাইয়ুম দে হয়জন? আঁরা লই যাইয়ুম দে হজন? আঁরা লই যাইয়ুম দে হজন? বাস, যত হমাই লইবেন, অনে অন্যের ইজ্জতর হতা খিয়াল গরিবেন, অনে যেত্তেক্কান আয়োজন গরিবেন, এদিন্নে আল্লাহ কুদরতি ভাবে অনর ইজ্জতর ব্যবস্থা গরি দিবো, ডঁর গরি হন। যে অন্যের ইজ্জত রক্ষা গরে, আল্লাহ তার ইজ্জত রক্ষা গরে। ডঁর গরি একবার হন না, সুবহানাল্লাহ। আঁর হতায় হনো হষ্ট ফাইতা লাইগ্গুন না বাদ্দা? আর নাই এক্কান অঙ্ক ভালা গরি বুঝিবার চেষ্টা গরি। আল্লাহ আঁরারে দুনিয়াত যেদ্দুর হায়াত দিয়ে, অদ্দক হায়াত। কিছু হন না। আল্লাহ আঁরারে যে হায়াত দিয়ে, বিশে দিয়ে, অদ্দক হায়াত। এই বাকিয়ান যুদি এক্কানা হাজত লাগাই ন ফারি, আফসোস গরন ছাড়া আর হনো উপায়। এতল্লা হদ্দে নিজে বাঁচিলে, মানে মা হই ফেলি তো। আরেক্কানা জোরে হই ফেলন না, নিজে বাঁচিলে। আল্লাহ কোরআনত ইয়ান হইয়্যে দে, কু আনফুসাকুম, আগে নিজে বাঁচ। সুবহানাল্লাহ। আল্লাহ আঁরারে বেগ্গুনরে দুনিয়াত্তুন যাইবার আগে আল্লাহ তাআলার ওয়াফাদার বান্দা, নবীর ওয়াফাদার উম্মত বনিয়েরে হবরত যাইবার আল্লাহ আঁরারে এক্কানা দয়া গরি তৌফিক দান গরুক। এন এক্কান জীবন গঠন গরিবার আল্লাহ আঁরারে তৌফিক দান গরুক, যে জীবন লইয়েরে আঁরা হবরত যাইলে, হবরত্তুন হাশরর ময়দানত উডিলে, নবী রহমাতুল্লিল আলামিন যেন আঁরার মিক্কে চাইয়েরে উগ্গো মুচকি আঁসি দে। নবী যেন আঁরার মিক্কে চাইয়েরে উগ্গো মুচকি আঁসি দিয়েরে আল্লাহরে যুদি একবার হয়, "ও আল্লাহ, ইবা আঁর উম্মত।" সার্টিফিকেট এন নগি। উনন, আঁরা বেগ্গুন হার বন্দা? এক্কানা জোরে হন না বাজি। এক্কানা আরেক্কানা জোরে হন ফরিবো। আঁরা বেগ্গুন হার বন্দা? আঁরা বেগ্গুন হার বন্দা? আল্লাহর বান্দা। এই দাবি ইয়ান হারা গরিদ্দি, আল্লাহ না আঁরা? এই দাবি ইয়ান বরাবর নয়। হতক্ষণ? যতক্ষণ আল্লাহর ফক্কত্তুন ওকে ন আইবো। এক্কানা বুঝিবার চেষ্টা গরন। এই ভাই অক্কলে হদ্দে আঁরা আল্লাহর বান্দা, দাবি গরেদ্দে আল্লাহর বান্দা, আল্লাহর বান্দা। আঁর ভাই অক্কলে হদ্দে আল্লাহর বান্দা, আঁর ভাই অক্কলে হদ্দে আল্লাহর বান্দা, আঁরা হদ্দে আল্লাহর বান্দা। ইয়ান বড় বাহাদুরি নয়। এই হাজার হাজার মানুষর ভিতরে কেউর মিক্কে যুদি রহমান একবার চাইয়েরে ফেরেশতারে হদ্দে, "ও ফেরেশতা, ইবারে এক্কানা মনে রাইস, ইবা আঁই আল্লাহর বান্দা।" দাবি দুই ধরনর, উগ্গো আঁরাত্তুন যার, আর উগ্গো রবত্তুন আইয়্যের। কেন জোরে হন ফরিবো? দাবি দামি হুন্নান, যিবা আল্লাহত্তুন আইয়্যের। সার্টিফিকেট হুন্নান, যিবা আল্লাহত্তুন আইয়্যের। বেতন আইবো দে হুন্নান, যিবা আল্লাহত্তুন আইয়্যের। সম্মান হুন্নান, যিবা আল্লাহত্তুন আইয়্যের। ঠিক আছে না? এবার হন, অনারা এক্কানা জোরে জোরে হইবেন, আল্লাহর বান্দা, আল্লাহর বান্দা ইয়ান হইবেন দে। ডাক্তার অক্কল, জোরে হন না, ডাক্তার অক্কল, দাবি ইয়ান হারার? ভাই, এক্কানা জোরে হন, শেষ ভালা যার, সব ভালা তার, যেহেতু আঁত্তু তাড়াতাড়ি যন ফরিবো, এক্কানা তাড়াতাড়ি হন। ডাক্তার অক্কল হার বান্দা? দাবি ইয়ান হারার? ডাক্তার হার বান্দা? ডক্টর হার বান্দা? আরেক্কানা জোরে হন না। ডক্টর হার বান্দা? আলেম হার বান্দা? মুফতি হার বান্দা? মুহাদ্দিস হার বান্দা? ইমাম হার বান্দা? মুয়াজ্জিন হার বান্দা? চেয়ারম্যান হার বান্দা? এমপি হার বান্দা? প্রধানমন্ত্রী হার বান্দা? আরো জোরে, জোরে, জোরে। প্রধানমন্ত্রী হার বান্দা? মন্ত্রী হার বান্দা? ইয়ান আঁরার দাবি। ইয়ান আঁরার দাবি। কিন্তু এই এতগুলো বান্দার ভিতরে উগ্গা বান্দা এন আছে, যিবারে আল্লাহ নিজে বান্দা হইয়েরে স্বীকার গইজ্জে, সুবহানাল্লাযী আসরা বিআবদিহি, আসরা বিআবদিহি, আসরা বিআবদিহি। আল্লায় হদ্দে, বেগ্গুনে নিজরে আঁর বান্দা হিসাবে দাবি গরে, আঁই আল্লাহ আঁর নবী মুস্তাফারে নিজের বান্দা হিসাবে সার্টিফিকেট দান গরি দিলাম। সুবহান। বিআবদিহি। মুসা নবীর উম্মত হন হন আছন, আত তুলন। একজন, দুইজন, তিনজন, চাইরজন, ফাঁচজন, ছয়জন, ঠিক আছে, হ্যাঁ, ভালা। ঈসা নবীর উম্মত হন হন আছন, আত তুলন। ঈসা নবী, ঈসা নবী। আছে না কেউ? রহমাতুল্লিল আলামিন নবীর উম্মত হন হন আছন, দুই আত তুলন। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শাহেনশাহে মদিনা। रहमत वाला आया नबी है, रहमत वाला है, धूम मची है, धूम मची है, रहमत वाला। है। আস্তে গরি একবার হন, মারহাবা। কারণ কিছু কিছু হতার মধ্যে প্রেমর মজা গোফন অয় দে। ফছন্দ, বেশি ফছন্দ, দুয়ো শব্দ দিয়েরে অনারা ডিফাইন গরিবেন। ফাঁচ ওয়াক্ত নামাজ আল্লার ফছন্দ হন না? ফাঁচ ওয়াক্ত নামাজ আল্লার, দান গরন আল্লার, সদকা গরন আল্লার, হজ গরন আল্লার, জাকাত দন আল্লার, ফজরর নামাজ আল্লার, জোহরর নামাজ আল্লার, মাগরিবর নামাজ আল্লার, এশার নামাজ আল্লার, তাহাজ্জুদর নামাজ আল্লার। ফছন্দ না বেশি ফছন্দ? এ শব্দ ইন হই দি দিন এক্কানা খেয়াল ন গরিবেন না। বেগ্গিন ফছন্দ, তাহাজ্জুদর নামাজ এক্কানা বেশি ফছন্দ। কিয়া? আল্লায় হদ্দে ফাঁচ ওয়াক্ত নামাজ আঁই হই দি আঁর বান্দা ফরেদ্দে। কিন্তু তাহাজ্জুদর সময় আঁই ইতারে হইদ্দে ঘুম যাইবার লাই। ইতা আঁরে খুশি গরিবার লাই ঘুম্মান হারাম গরিয়েরে থিয়াই গিয়ে। বেগ্গুনে নাক ডাহি ঘুম যার, লেফর গজে হম্বলর ভিতরে গদ, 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 গদ নাক ডাহি ঘুম যার। আর ইতে জায়নামাজত থিয়াই থাকে দে ঠান্ডা ফানি দি অজু বানাইয়েরে। এবার ফেরেস্তায় হদ্দে ঘুম ন যার? হদ্দে হবরত যাইয়ুম দে। তুই আরাম ন গইল্লে ফজরর মধ্যে তো শক্তি ফাতিনি। হদ্দে এক্কা হতা মনে রাইস বান্দায়, হদ্দে মনে রাইবেন বান্দা আর আশেক এক হতা ন। বান্দা 1 কোটি যেন্ডে, আশেক এন্ডে উগ্গা হেলাই যথেষ্ট, ডঁর গরি হন না, সুবহানাল্লাহ। এবার এই আশেকে হদ্দে, ওডা উন, হাজ গরিবার লাই শক্তি দরহার। দুনিয়ার হাজে যেত্তে তুই সময় ব্যয় গরিবে, তোঁয়ার ঘুমর দরহার, ঘুম ন অইলে তোঁয়ার শক্তি লেস অই যাইবো। কিন্তু যেই ঘুম্মান রবর লাই কোরবানি গরে, ইন হাজার গুণ বেশি ঘুমত্তুনও শক্তিশালী অই যাইবো। সুবহান। আল্লায় আঁরারে এক্কানা বুঝিবার তৌফিক দান গরুক। আল্লায় হদ্দে ইতারে আঁই ঘুম যাইতাম হইনি, ইতে রাইতর 3টা বাজে উডি চা কেন গরে। এবার আল্লায় যেত্তে চার এক্কানা বুঝিবার লাই হইদ্দি, মনে গরন ড্রোন ক্যামেরা দি অনে চাই তাইলে কিন্তু ফুরা সিকদের। ডাইনওয়ালা ঘুম, বামওয়ালা ঘুম, সামনে ঘুম, ফিছনে ঘুম। হাজার হাজার মানুষ লেফর ভিতর ঘুম, একজন থিয়াই দেখি। উরুত্তুন দেখতে কেন লাগের এক্কানা চিন্তা গরি চন যে ক্যামেরা দি। বেগ্গুন নাক টানি, কেউ এন গরি ঘুম, কেউ এন গরি ঘুম, কেউ এন গরি ঘুম, কেউ এন গরি ঘুম। আর ইতে সিজদার মধ্যে ও আল্লাহ ঝুকাইয়েরে আস্তে আস্তে হদ্দে, সুবহানা রাব্বিয়াল আলা, সুবহানা রাব্বিয়াল আলা, সুবহানা রাব্বিয়াল আলা। জিব্রাইল ফেরেস্তা একদিন আল্লারে হদ্দে, "ও আল্লাহ, আঁরে এক্কান অনুমতি দঅ না।" আল্লাহ হদ্দে, "কিয়র অনুমতি ওয়া জিব্রাইল?" জিব্রাইলে হদ্দে, "আল্লাহ, এদুন সিজদা দি দি তোঁয়ারে মন ন ভরে। উগ্গা এন সিজদা দিবার সুযোগ দঅ, যে সিজদা দিলে আঁর মন্নান ভরি যাইবো।" আল্লাহ হদ্দে, "দেছো না।" সুবহানাল্লাহ হন না। এবার জিব্রাইলে অনুমতি ফাইয়ে না? সুপ্রিম কোর্টর রায় ফাইয়ে না? আর হনো টেনশন আছে না? জোরে হন না, আর হনো টেনশন আছে না? এবার জিব্রাইল ফেরেস্তা আল্লাহর হুকুমে সিজদাত গেইয়ে, সিজদাত গেইয়ে, সিজদাত গেইয়ে। এবার সিজদার মধ্যে গেইয়ে দে, এন্ডে ভুতর 1 second, 2 second, 60 second, 1 minute, 2 minute, 3 minute, 4 minute, 5 minute, 10 minute, 20 minute যার না ন যার? এবার আঁর যুবক ভাই অক্কলে আঁত্তুন ভালা জানে, যারা বিজ্ঞান লই ফরালেখা গইজ্জে তারা আরো বেশি ভালা জানে। এই পৃথিবীর মধ্যে সেকেন্ড আছে না নাই? ভাইয়া জোরে হন, আছে না নাই? 60 সেকেন্ডে 1 মিনিট, 60 মিনিটে 1 ঘন্টা, 24 ঘন্টায় একদিন বলে গণনা করা হয়। 7 দিনে 1 সপ্তাহ, 30 বা 31 দিনে 1 মাস, 12 মাসে 1 বছর। উগ্গা সময় আছে না নাই? তইলে অনে মাস নির্ভর গরেদ্দে সপ্তাহর উদ্দি, সপ্তাহ নির্ভর গরেদ্দে দিনর উদ্দি, দিন নির্ভর গরেদ্দে ঘন্টার উদ্দি, ঘন্টা নির্ভর গরেদ্দে মিনিটর উদ্দি, মিনিট নির্ভর গরেদ্দে সেকেন্ডর উদ্দি। আর সেকেন্ড ইবা চোগর ফলক ফালাইবার আগে দুনিয়ার সেকেন্ড শেষ অই যাগই। আঁর যুবক ভাই অক্কলে ভালা গরি এক্কান হতা জানে, ইয়ান কি? দুনিয়ার 50,000 বছর সমান ফরকালর একদিন। ফরকালর একদিন অইতে অইতে দুনিয়ার ক্যালেন্ডারত 50,000 বছর। ইয়া হ সাল চলের দে? 2000। তার মানে 2000 শুরু গরিবার ফথম একদিন যে তারিখ শুরু অইয়ে দিনে যারা মরি গিয়ে, ইতারার লাই যে একদিন শেষ ন অয় হবরত। আরো 48,000 বছর বাকি আছে। ইয়া মাথাত ন ধরদ্দে ন না, এইল্লা এক্কান হতা। এবেলা আঁর সায়েন্সর ভাই অক্কল আঁত্তুনো ভালা গরি জানে। গাড়িয়ান লইয়েরে এক্কানা রকেটত গরি উর উর মিক্কা গেলে, চাঁদর দেশত স্যাটেলাইটত এক্কানা গেলে মহাকাশত, বাংলাদেশর পৃথিবীর 24 ঘন্টা আর এন্ডে 24 ঘন্টা এক ন। আর কেনে জোরে হন না বাজি? এন্ডের 24 ঘন্টা, এন্ডের 24 ঘন্টা এক ন, এন্ডের 1 সেকেন্ড, এন্ডের 1 সেকেন্ড এক ন, এন্ডের 1 বছর, এন্ডের 1 বছর এক ন। আঁর সহজ ভাই অক্কল আরো ভালা গরি বুঝিবে, রমজান মাসর মইধ্যে আঁরা যেত্তে রোজা রাহি, আঁরাত্তুন আহন ফরে দে 12 ঘন্টা, 13 ঘন্টা, কিন্তু এন কিছু দেশ আছে দে, যেন্ডে 17 ঘন্টা রোজা রাহন ফরে, 18 ঘন্টা রোজা রাহন ফরে। এই পৃথিবীর ভিতরে এইল্লা কিছু নিয়ম আছে না নাই? তার মানে জাননর ফরও কিছু জানা বাকি থাহে। বর্তমান বিজ্ঞানী অক্কলে গবেষণা গরি দেইক্যে দে পৃথিবীর টাইম আলাদা, মহাকাশর টাইম, যত উরে যাইবে টাইম আলাদা, যত উরে যাইবে টাইম আলাদা, যত উরে যাইবে টাইম আলাদা, যত উরে যাইবে টাইম আলাদা। এবার বুইজ্জুন না, ফরকালর একদিন পৃথিবীর 50,000 বছর। সুবহানাল্লাহ হইলে মনে অয়। আরেক্কানা জোরে। এবার জিব্রাইল ফেরেশতা আল্লাহর হুকুমে উগ্গা সিজদা দিয়ে, সিজদা ইবা দিয়ে দে দিয়ে আর ন উডের। 70,000 বছর ফরে সিজদাত্তুন মাথা তুইল্যে। ভাই, আরেক্কানা জোরে গরি হন না। নিজর দাম নিজে ন বুঝিলে, নিজর সম্মান নিজে ন দিলে, মাইনষেও সম্মান দিতো ন। ঠিক না বেঠিক? অনরা হঅ না। অনে যদি বুঝিত ফারন না, আঁই চৌধুরীর ফোয়া, আঁই হার লই মিশিলে ভালা অইবো, হার লই ন মিশিলে ভালা অইবো, তই চৌধুরী বংশর নাম। কেনে জোরে হন না? আঁই উগ্গা আলেম মানুষ, আঁই উগ্গা নবীর উম্মত, আঁর এক্কান স্ট্যাটাস আছে, এই বুঝ যতদিন ন আইবো, ওই গাছর ফিছুদি যাইয়েরে। ও ভাই, কেন গরদ্দে? হদ্দে হাইদ্দি। নবীর উম্মত অইয়েরে কেনে হর? হদ্দে, ইয়ান তো খেয়াল ন গরি। আল্লায় তো আঁরারে আশরাফুল মখলুকাত বানাইয়ে সৃষ্টি হিসাবে, কুনতুম খায়রা উম্মতি বানাইয়ে নবীর উম্মত হিসাবে। আঁই কেনে মাইল্লি ফিরের গাছর তলা যাই ইন গরিদ্দি, ছি, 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 ছি। দাম ন বুঝি দেই গইজ্জি দি। আজিয়েত্তুন আঁই শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত, আঁই আজিয়েত্তুন এই বাটফারি হাম গইত্তাম ন, দুই নম্বরি হাম গইত্তাম ন। এবার অনরাই আওয়াজ দিয়েরে হন, চরিত্র ফাল্টাইবো না ন ফাল্টাইবো? জোরে হন না, ফাল্টাইবো না ন ফাল্টাইবো? আল্লায় আঁরারে বুঝিবার তৌফিক দান গরুক। আঁর ভাই আল্লামা মুফতি আবুল কাশেম তাহিরি মাদ্দাজিল্লুহুল আলী ভাইজান, অনে তাড়াতাড়ি চলি আইয়ন, বুঝিত ফারির অনে গিল্লে ন আইস্তে লাইগ্গুন। একবার হন মারহাবা। আরো জোরে হন না মারহাবা। আচ্ছা, উনন হষ্ট ফাইতা লাইগ্গুন না অনরা হতা? এক্কান হতা মনে রাখবেন আঁর ভাই অক্কল। আঁই টাইমর ব্যাপারে খুব ফল। Time to time. Time to time. ইনশাআল্লাহ হন না। যে দুই একজন আঁরে মহব্বত গরন, অনরারে আঁই এক্কান আবদার গরি হতা হইয়ুম। জবান রক্ষা গরিবার চেষ্টা গরিবেন। জবান রক্ষা গরিবার চেষ্টা গরিবেন। যারে যেদিল্লা জবান দিবেন, জবানি রক্ষা গরিবার চেষ্টা গরিবেন। দেবেন দে যেদিন অনে ফাইত্তেন ন, আল্লাহর কুদরত আইয়েরে অনরে সাহায্য গরিয়েরে জবান রক্ষা গরিবার তৌফিক দান করুক। আল মুমিনু ইযা ওয়াআদা ওয়াফা। ডঁর গরি হন না সুবহানাল্লাহ। এতল্লাই কেউত্তুন যদি টিঁয়া ধার লন, দিত ফারিবেন দে 2 সাপ্তায়, অনে ইবাত্তুন টাইম লইবেন দে 1 মাস। দিত ফারিবেন দে হয় সাপ্তায়? জোরে হন না, হয় সাপ্তায়? কিন্তু টাইম যদি লন 1 মাস, এবার হন মাইনষর সুবিধা অসুবিধা আছে না নাই? অনে 2 মাস, 2 সপ্তাহ ফরে দিত ফারিবেন, হঠাৎ গরি একদিন আগে অনর এক্কান বিফদ চলি, সে টিঁয়া হরচ গরন ফরের, তইলে তো অনে ইবার হাছে ছোড অই যাইবেন। অনে ফারিবেন দে 2 সপ্তাহ দিত, লইবেন দে সময় 1 মাস। এবার অনে যেত্তে 1 মাসর আগে দি ফেলাইবেন, এই মানুষ্যার অন্তরর চোগর মইধ্যে অনর সম্মান। সুবহানাল্লাহ কেনে জোরে হঅন না? আঁরা গাধায় হুন্দি গরি হইত্তারন নি, আঁরা ফাইজ্জুম দে 2 সপ্তাহ দিত, আঁরা হই দে, "ভাইয়া আমাকে একটু সাহায্য করেন না, হালি ফজরে দি ফেলিম তো।" মানে মুখর ঠেলায় হই ফেলাই দে, "হালি ফজরত দি ফেলিম তো।" হালিয়ে ফজর আর আইস্যে না। হালিয়ে ফজর আর আইস্যে না। এতল্লাই আঁরা মাইনষর হাছে বাটফার অই গেইয়ি দে, চিটিং অই গেইয়ি দে, হতা হন, ঠিক কি না? তো নবীর উম্মত হিসাবে আঁরার এক্কান সম্মান আছে না? ইয়ান্নান বুঝিত ফাইল্লে আল্লায় আঁরারে সমস্ত জীবন্নান সুন্দর গরিবো, ডঁর গরি হন না। সুবহানাল্লাহ কেনে জোরে হন না। তো জিব্রাইলে ফেরেশতা সিজদা ইবা দঅনর ফরে আল্লাহর দরবার তুলি হদ্দে, আল্লাহ, আচ্ছা, বউত জনে তো তোঁয়ারে সিজদা দিয়ে, এজু দের, জিকির গরের, জিকির গরের, জিকির গরের। আচ্ছা, আঁই জিব্রাইলর মতো ইল্লে লাম্বা সিজদা হনো ফেরেশতায় দিয়ে নি এই ফইয্যন্ত? আল্লায় হদ্দে না। জিব্রাইলে মনে মনে খুশি অই গিয়ে, যাক, আঁই এক নম্বরত চলি আইস্যি। হারন ইতারা ফতিযোগিতা গইত্তো দে, হনে কেনে আল্লাহরে বেশি খুশি গরিত ফারে। ইতারার ফতিযোগিতা ইয়ান, যিয়ান সাহাবায়ে কেরামর ভিতরে আছিল। আঁরার ফতিযোগিতা অইলদে কেনে অইন্যরে নামাইয়েরে ইতার হাঁদর উদ্দি থিয়াইয়েরে আঁই ওই সিঁড়িয়ান ধইজ্জুম। ইয়ান অইলদে আঁরার ফতিযোগিতা। আর আল্লাহর ওয়ালা অক্কলর ফতিযোগিতা অইলদে ইবা যুদি চাইর রাহাত ফরে, আঁই ছয় রাহাত ফইজ্জুম দে। ইবা যুদি তিন্নো রোজা রাহে, আঁই চাইরগো রোজা রাইক্কুম দে। ইবা যুদি 10 টিঁয়া হালাল দান গরে, আঁই 12 টিঁয়া হালাল দান গরিবার চেষ্টা গইজ্জুম দে, আল্লাহরে খুশি গরিবার লাই, আল্লাহরে খুশি গরিবার লাই। সুবহানাল্লাহ হন না বাজি। এতল্লাই ফতিযোগিতা অইবো দে আল্লাহরে খুশি গরিবার লাই। সুবহানাল্লাহ হন না। এবার জিব্রাইল ফেরেশতা যেত্তে মাথা তুলিয়েরে আল্লাহরে হইয়ে, আল্লাহ হদ্দে না, হনো ফেরেশতায় তো ইল্লে সিজদা ন দে, তোঁয়ার গই এহন বর্তমান এক নম্বর আছে। জিব্রাইলে মনে মনে খুশি, হদ্দে যাক, আঁই এহন এক নম্বরে চলি আইস্যি। আল্লাহ হদ্দে, জিব্রাইল, ইল্লে খুশি ন অইয়ো। উগ্গুয়া সৃষ্টি আইয়ির। আর এক্কানা জোরে হন ফরিবো। উগ্গুয়া সৃষ্টি আইয়ির। উগ্গুয়া সৃষ্টি আইয়ির। কিয়া? إني جاعل في الأرض خليفة, ওই মানব জাতি আল্লাহর শেষ সৃষ্টি। মানব জাতির বউত আগে আল্লাহ ফেরেশতা বানাই ফেলি। উগ্গুয়া সৃষ্টি আইয়ির, এন্ডর ভুতর উগ্গুয়া নবী আইবো, নবীর উগ্গুয়া উম্মত অইবো, এই নবীর উম্মতর উগ্গুয়া দল অইবো, ওই উম্মত অক্কলে উগ্গুয়া নামাজ ফাইবো, নামাজর নাম অইলদে তাহাজ্জুদ। ওই তাহাজ্জুদর উগ্গুয়া সিজদা যিবা দিবো, ইবা যুদি এক ফাল্লায় রাহা অয়, তুঁই জিব্রাইলর লম্বা সিজদা ইবা যুদি এক ফাল্লায় রাহা অয়, আঁই আল্লাহর হাছে ওই 3 সেকেন্ডর সিজদা তাহাজ্জুদর ইবা বেশি দামি। এতল্লাই আঁই হইয়ুম আঁর ভাই অক্কলরে, মাঝে মইধ্যে এরি, এক্কানা হষ্ট অইবো, তারফরও মাঝে মইধ্যে অইলেও এক্কানা উডি উডি গোফনে গোফনে। কেউ ন দেহে ফান এরি, কেউ ন দেহে ফান। জামাইয়ে উডিবো দে তাহাজ্জুদত, বউয়ে যেন ন জানে। বউয়ে উডিবো দে তাহাজ্জুদত, জামাইয়ে যেন ন জানে। অনে হইবেন দে ভাই, আঁই তো বউরে তুলি ফেলাইলে আরো ভালা। আঁই হইয়ুম দে ভালা ভাই, ইবা এক ডইল্যা এবাদত। আর যেত্তে অনে এহালা এহালা ফরিবেন, চুফি চুফি, এত্তে প্রেমর এবাদত অইবো দে, প্রেমর এবাদত, প্রেমর এবাদত। আর এক্কানা জোরে হন না। আল্লাহর দরবারর মইধ্যে হোয়াল ঝুকানেওয়ালা সিজদাকারী আছে না নাই? সুবহান রাব্বিয়াল আলা ফড়নেওয়ালা আছে না নাই? অজু করনেওয়ালা আছে না নাই? আল্লাহত্তুন সিজদা অনর হনো দরহার আছে না? আল্লায় হন সিজদা চায় হইত্তারন ন বদ্দা, ওলামায়ে কেরামর দোয়া লইয়েরে হইবার চেষ্টা গরিদ্দি, রব্বে করিম ওই সিজদা ন চায়, যিবাত হোয়াল ঝুকি যায়গই, আল্লাহ তোয়াদে ওই সিজদা, যিবার মইধ্যে বান্দার হোয়াল ঝুকি লাগে, দিল্লান রবের দরবারত ঝুকি যায়গই, ডঁর গরি হন সুবহানাল্লাহ। ফাঁচ ওয়াক্তর সিজদা ইবা আগে কম্পালসারি। এই ফাঁচ ওয়াক্ত ফরজ নামাজর সিজদা ইবা দিয়েরে মাঝে মইধ্যে এব্বেরে যেত্তে সময় ফাইবেন, দিল টানিবো, এনে সুন্দর গরি অজুয়ান বানাই থিয়াই যাইবেন গই। আর আল্লাহরে হইবেন, "আল্লাহ, গুনাগার আইস্যি তোঁয়ার দরবারত। আল্লাহ, আঁই উগ্গুয়া ফাফি আইস্যি দে তোঁয়ার দরবারত। রাহিলে রাহো, ফালাইলে ফালাইলো, তোঁয়ার ইচ্ছা।" জোরে হন না, জোরে হন না। ইবা ফালাইবো না, ইবা ফালাইবো না, ইবা ফালাইবো না। হারন ইবার নাম এক্কান আছে দে সত্তার, এক্কান নাম আছে দে রহমান, এক্কান নাম আছে রহিম, এক্কান নাম আছে দে গফফার। ডঁর গরি হন না সুবহানাল্লাহ। আর এক্কানা জোরে হন সুবহানাল্লাহ। আল্লায় আঁরা বেগ্গুনরে ফাঁচ ওয়াক্ত নামাজ আদায় গরিবার তৌফিক দান গরুক। মা বাবার সেবা গরিবার তৌফিক দান গরুক। বড়রে সম্মান, ছোডরে স্নেহ গরিবার তৌফিক দান গরুক। আঁই আবদার গরি এক্কান হতা হইয়ুম, মাইকর আওয়াজ যেদ্দুর যার। হাশরর ময়দানত আল্লাহর বিচারর কাঠগড়ায় আঁরার দুই ভাবে বিচার অইবো, এক্কান অইলদে হক্কুল্লাহ, এক্কান অইলদে হক্কুল এবাদ। হয় ধরনর বিচার? ভাই, এক্কানা জোরে হন না, হয় ধরনর বিচার? আঁরা বেশিরভাগ মানুষ আল্লাহর বিচারত আটকি যাইয়ুম দে, হন বিচার? ইবা অইলদে হক্কুল এবাদ। কেউরে হতা দি হষ্ট দি অন্যায়ভাবে। ইয়ানর বিচার অইবো। আচ্ছা, মাঝে মইধ্যে আঁরা ওই বাদাম বিয়ারির হাছে গেলে, চানাবুটওয়ালার হাছে গেলে, চানাবুট, ওয়া 5 টিঁয়া চানাবুট দঅ, এত্তে হইতো দে, এহন তো 5 টিঁয়া হইলে তো চাইতে আইবো, কি হইয়স যে তুই? এহন হইলে হন ফরিবো দে হ টিঁয়ার, 20 টিঁয়ার হন না, হ টিঁয়ার। তো 20 টিঁয়ার মইধ্যে 20 টিঁয়ার চানাবুট, 20 টিঁয়ার ওই বাদাম দিতো হইয়েরে আঁরা দুই বন্ধু হতা হইতে হইতে আঁর ভাইয়ে যেত্তে বাদাম বারে এত্তে টুং গরি লইয়েরে টুং গরি ভাঙি টুং গরি হাই ফেলাই না? ইবার হিসাব হাশরত দঅন ফরিবো। ইয়া বুঝন হদে মাইল্লে গরি, কিন্তু খেয়াল ন গরি, হউ হাই আলে হিসাব গরন ফরিবো। অনুমতি ছাড়া ইবার অন্তরত হষ্ট দিয়েরে যে বাদাম হাই, ইবা যুদি ইবা মাফ ন গরে, ইবার হিসাব হাশরর ময়দানত আল্লারে বুঝাই দঅন ফরিবো, ইতারে খুশি গরিয়েরে তই যন ফরিবো। তার মানে হিসাব সহজ অইবো না কঠিন অইবো? জোরে হন না। এবার এক্কানা নিজর অঙ্ক নিজে মিলাই ফেলন চাই। মাইনষর দোষ বউত দিন তোয়াই। মাতন না, মাতন না। আঁই হইত ন ফারি, এই ফেসবুকত লাইভ দিয়ে দে। এন্ড বুঝন না, গাইল দের দের। অথচ আঁই ন চিনি। আঁরে দের। আঁর জাগাত মইধ্যে আঁর ভাই আইলে ইবারেও দিবো। অনে আইলে অনরেও দিবো। মাতন না বাজি। কিছু কিছু মানুষ আছে দে, ইতে ওই আতিয়ান চলন ফরে, নইলে তো শান্তি নাই। অনরা বন্ধু ভিতর কিছু মানুষ আছে, চাইয়ন বন্ধু আছে, হনমিক্কা বলে শুধু কুট্টই। এই একজন আরেকজনর অল দেহাদ্দে হদ্দে ইতে এরি। ইতে উদুজন অইলে দেবেন দে কুট্টই। এন্ডে পোস্টার লাগায় না? মাতন না। পোস্টার ইন লাগাই যঅনর 2-3 দিন বাদে ইন কি দেহন? অনরা যিয়ান দেহন ইয়ান হন না। তো চিরইন্না কেউ একজন আছে না নাই? তো কেনগরি চিরে হইত ফারন নি? মোবাইলে হতা হর বন্ধুর লই। আইস্তে আইস্তে দেওয়ালর ঢাহত আইস্যে। হ্যাঁ দোস্ত, হসো না। হ্যাঁ। হালিয়া লাগাই গিয়ে দে পোস্টার ইতে ছিঁড়ি ফেলার। ইতে ছিঁড়ের দে ইতে নিজেও ন জানে। ইল্লে কিছু অভ্যাস আঁরার ভিতরে। আজি এক্কান হতা মনে রাখবেন, যে দুই একজন আঁরে ভালোবাসন, আল্লার লাই, আঁই অনরারে আবদার গরি এক্কান হতা হইয়ুম। কেউ গালি দিলেও মুচকি হাসি সালাম দিবেন। জোরে হন না। কেউ গালি দিলেও মুচকি হাসি সালাম দিবার চেষ্টা গরিবেন। কেউ অনর নামে বদনাম গইল্লে উনিয়েরেও চুপ গরি থাইবেন এবং বেশি গোস্সা লাগিলে অন্তরত্তুন হইবেন দে, "আল্লাহ, আঁর ভাই ন বুঝে, আঁই আঁর ভাইয়র ফক্কত্তুন তোঁয়ার হাছে মাফ চাইদ্দি।" অনে মাফ চাইবেন ইতার লাই, আল্লাহ খুশি অইয়েরে মাফ গরি দিবো দে অনরে। মাফ গইল্লে গুনাহ হমিবো না? জোরে হন না, গুনাহ হমিবো না? নেকি বাড়িবো না? তো গুনাহ যেত্তে হমে, নেকি যেত্তে বাড়ে, রিজিক ফরত অই যাইবো। ইয়ার টোটাল হিসাবে ইতে বদনাম গইজ্জে দে অনরে নামাইবার লাই, কিন্তু অনে ধৈর্য ধরনে আল্লাহ অনরে আরো বেশি তুলি দিয়ে। وتعز من تشاء। ডঁর গরি হন না সুবহানাল্লাহ। আরেক্কানা জোরে হন না সুবহানাল্লাহ। যে অন্যের লাই রাস্তা সহজ গরে, আল্লাহ তার লাই রাস্তা সহজ গরে। যে অন্যের দোষ গোপন গরে, আল্লাহ তার দোষ গোপন গরে। যে অন্যের জীবন সহজ গরে, আল্লাহ তার জীবন সহজ গরে। যে অন্যরে হাবায়, আল্লাহ তারে হাবায়। যে অন্যর লাই জান্নাত তোয়ায়, আল্লাহ তারে জান্নাতর ব্যবস্থা গরি দেয়। আঁরা বেগ্গুন নবীর উম্মত, নবী রহমাতুল্লিল। আল্লাহ আঁরা বেগ্গুনরে নবীর ওয়াফাদার উম্মত বনিবার তৌফিক দান গরুক। আরেক্কানা জোরে হন না। আল্লাহ আঁরারে বেগ্গুনরে সাহাবা, আহলে বাইত, আউলিয়া ইকরামর আদর্শর উদ্দি চলিয়েরে নবীর সুন্নতরে জীবনত ধারণ গরিবার তৌফিক দান গরুক। আরেক্কানা জোরে। আল্লাহ পাকে আঁরার বেগ্গুনর হাজিরি কবুল গরুক। নবী রহমাতুল্লিল আলামিন এন উগ্গো নিয়ামত আল্লাহর, যিবে নিয়ামতে উজমা। ইবার উদ্দে আর হনো নিয়ামত? ভাইয়া জোরে হন, ইবার উদ্দে নিয়ামত? হেতাল্লাই আল্লাহ এন উগ্গো আয়াত আঁরার নবীরে দিয়ে, যে আয়াত আর কেউরে ন দেয়। ইয়াত্তে ভুতর উগ্গো আয়াত অইলদে কি হইত ফারন নি? وما أرسلناك إلا رحمة للعالمين। ইবে যে নবী ফাইয়্যি, আল্লায় আঁরারে এই নবীর উম্মত বনিবার তৌফিক দিয়ে, এবার আঁরার দায়িত্ব অইলদে এই নবীর ওয়াফাদার উম্মত বনন, ঠিক না বেঠিক? আল্লায় আঁরার এই মাহফিলরে কবুল গরক, যারা সহযোগিতা গইজ্জে ইতারারেও কবুল গরক, যারা আইস্যি বইস্যি, যারা গেইয়ে গই ইতারারেও কবুল গরক, যারা দূরত্তুন উইন্যে ইতারারেও কবুল গরক। অনরা বেগ্গুন মাহফিলর শেষ পর্যন্ত থাইবেন, হারন এই আয়োজক হয়তো 5-10 জন, কিন্তু এই মাহফিল সমস্ত আল্লাহ এবং রসুল বা আল্লাহর বান্দা রসুলর উম্মতর মাহফিল, ঠিক না বেঠিক হন না? ইয়ান সুন্দর অইবার দরহার বেগ্গুনত্তুন আছে না নাই? দায়িত্ব আছে না নাই? আঁর ভাই আলোচনা গরিবো, খুব সুন্দর কোরআন সুন্নার আলোকে তাকরির গরে। আলহামদুলিল্লাহ, আল্লাহ আঁর ভাইয়র হায়াতত, এলমত, রিজিকত হাজার গুণ বরকত দান গরুক। এহন যেদ্দুর ইজ্জতত আছে, আল্লাহ পাক ইয়াত্তুনও আরো হাজার গুণ ইজ্জত বাড়াই দোক, আমিন। অনারা বেগ্গুন তাইবেন শেষ পর্যন্ত, আল্লাহ আঁরা বেগ্গুনর হাজিরি কবুল গরুক, আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি তাআলা ওয়া বারাকাতুহু।